สวัสดีค่ะ แม่บุญหลายค่ะ มื้อนี้จะมาอธิบายวิธีผูกเขาหัวเขา หรือวิธีมัดเชือกทอหัวเขาเด้อค่ะ จะใช้เทิงเบิดอยู่สามไม้หาบค่ะ สามไม้หาบ ก็ให้มัดตามนี้เด้อจ้ะ ให้มัดไม้ที่หนึ่งคู่กับไม้ที่สี่เด้อค่ะ แล้วก็ไม้ที่สองให้คู่กับไม้ที่ห้าค่ะ ไม้ที่สามให้คู่กับไม้ที่หกเด้อค่ะ ก็ให้มัดคือกันทั้งสองฝั่งเด้อค่ะ มัดคือกันทั้งสองฝั่ง นี่คือวิธีมัดเชือกทอของฟืมทอผ้าหัวเขาเด้อค่ะ หัวเขาเขาก็จะมีอยู่ทั้งเบิดหกไม้เนาะค่ะ ก็ให้ลองเอาไปมัดเบิ่งเด้อค่ะ ส่วนไม้เหยียบก็จะใช้ทั้งเบิดหกไม้ค่ะ ทางบ้านแม่บุญหลายจะใช้หกไม้จ้า